겨울이 깊던 해였다. 새벽 공기가 방 안까지 스며들어 이불 끝을 잡아당기던 때 그녀는 늘처럼 눈을 떴다. 창호지 가장자리에 얼음꽃이 앉아 있었고 아궁이엔 식은 재가 하얗게 엎드려 있었다. 조심스레 무릎을 꿇고 재를 헤치자 어제의 붉은 심지가 작은 숨을 쉬듯 깜박였다. 바람이 후 하고 틈새를 지나가고 달기 먼 마당에서 한 번 울었다. 그 소리에 맞춰 그녀의 하루가 시작되었다. 물지개를 지고 우물가로 향하던 길, 지게 끝이 어깨뼈에 정확히 얹히는 순간이 있었다. 그 순간만큼은 늘 같은 감각이었다. 아, 오늘도. 추위는 뼈를 타고 올라왔지만 물 위로 호울랑 떠오르는 달빛 같은 마음 한 조각이 있었다. 버텨야 한다. 오늘도, 내일도. 물 한 동이를 부엌 한켠에 내려놓고 쌀을 잃었다. 쌀뜨물이 그릇을 맑게 돌다 소리 없이 멈추었다. 밥이 뜸들 때 아이들 발소리가 쪼르르 다가왔다. 엄마. 막내의 목소리는 자다 깬 새처럼 가벼웠다. 그녀는 미소를 지었다. 일어나자. 오늘은 김이랑 달걀 하나. 말은 그렇게 했지만 달걀은 하나뿐이어서 3등분 되어야 했다. 노른자 작은 조각이 막내의 입술에 닿을 때 그 애는 엄마를 한 번 보고 또 밥그릇을 보고 다시 엄마를 보았다. 엄마도 뭐. 그녀는 고개를 저었다. 엄마는 방금 먹었어. 그녀의 위는 조용했다. 괜찮다. 아이들이 씩씩하게 하루를 건너가면 그걸로 충분하다. 남편은 전날의 술 냄새를 몸에 매단 채 잠들어 있었다. 한숨보다 가벼운 목소리로 밥 놓을게요. 하고 말하면 대답 대신 코 고는 소리가 돌아왔다. 그녀는 심지를 조금 더 살려 솥뚜껑을 올렸다. 뜨거운 김이 얼굴을 훑고 지나갔다. 그 김, 그 운기, 그 잠깐의 따뜻함이 손등에 내려앉았다. 그걸로도 버틸 수 있는 아침들이 있다. 봄이면 모판을 들고 논둑을 걸었다. 삐걱거리는 지게 소리, 질척대는 흙 멀리서 울음 섞인 어린아이, 칭얼거림 여름이면 해가 정수리에 박혀 땀이 소금꽃처럼 말라붙었다. 허리를 굽혀 모를 심다가 그녀는 종종 하늘을 보았다. 하늘은 늘 큼직하고 멀었다. 그 아래 그녀는 작고 단단하게 버텼다. 가끔은 다른 길이 있었을까 하고 묻고 싶었다. 물어도 대답해 줄 이는 없었다. 대신 바람이 있었다. 바람은 늘 지나간다고 말했다. 장마도, 가뭄도, 오늘의 배고픔도 지나가리라. 밤이면 램프에 불을 붙였다. 바늘과 실을 꺼내 이웃들이 맡긴 옷을 고쳤다. 단추란 단추는 꼭 제자리에, 뜯어진 솔기는 다시 맞잡아 매만졌다. 침묵이 길어질 때면 바늘 끝에서 작은 별들이 튀었다 사라졌다. 손가락 끝은 오래된 지도의 산맥처럼 굽고 갈라졌다. 그 위로 피 한 방울이 돋을 때면 그녀는 입김으로 불어식힌 다음 아무렇지 않게 다시 꿰맸다. 그렇게 꿰맨 옷들이 이 동네 여기저기를 걸어 다녔다. 그녀는 한 번도 자랑하지 않았다. 다만 다음 달 아이들 학비 날짜를 마음속 달력에 조용히 동그라미 쳤다. 남편이 술에 취해 돌아오는 밤이면 집은 작은 배처럼 요동쳤다. 대문이 삐걱 열리는 소리가 첫째의 굳은 숨을 불러왔다. 둘째는 막내의 손을 꼭 쥐고 이번엔 우리 이불 안에서 조용히 숨바꼭질하자.
라고 속삭였다. 막내는 숨바꼭질이 어떤 건지 알면서도 그날만은 다른 뜻인 걸 아는 듯 눈을 크게 떴다. 그녀는 아이들을 가렸고 문틈을 바라보았다. 고함이 들려왔다. 탁자 다리가 한 번 삐끗했고 병이 부딪히는 소리가 어둠 속에서 번졌다. 그때마다 그녀는 가만히, 정말 가만히 아이들의 등을 쓸어내렸다. 손바닥에 굳은 살이 아이들의 뼈마디를 지나갈 때 세상 모든 얇은 것들을 감싸는 느낌이 들었다. 그녀의 입술에서 소리 없는 기도가 길게 풀렸다. 오늘 밤만, 제발, 오늘만. 어느 늦여름 날, 둘째가 열이 올랐다. 아이의 이마는 화롯불처럼 달아올랐고 숨은 짧게 끊어졌다. 그녀는 수건을 찬물에 적셔 이마를 식히고 등에 업어 읍내까지 걸었다. 밤길은 길었고 별은 많았으며 발바닥은 여름 내내 굳은 살을 키운 끝에 얇게 벗겨지는 중이었다. 병원 불빛이 가까워질수록 그녀의 호흡은 더 고르게 변했다. 무엇 하나라도 놓치지 않기 위해. 진료실 문 앞에서 의사는 계산서를 내밀었고 그녀는 잠깐 눈을 감았다. 병원비는 쌀자루 몇 포대값이었다. 망설임은 한순간이었다. 그녀는 친정오빠의 이름을 떠올리고 달빛 아래서 그에게 마음속으로 머리를 조아렸다. 나중에 갚겠다. 반드시. 의사는 손을 씻고 돌아와 아이의 열을 재고 처방전을 적었다. 돌아오는 길, 아이의 숨이 조금 길어졌다. 밤 공기 사이로 아이의 풀어진 손가락이 그녀의 옷깃을 살짝 잡았다. 그 작은 힘이 그녀를 붙잡았다. 넘어지지 않게, 포기하지 않게. 쌀독이 바닥을 보이던 겨울이 있었다. 보리쌀을 불려 죽을 쑤어 며칠을 버텼다. 막내가 울먹이며 엄마, 밥은 언제처럼 하얀 밥이야. 물었을 때 그녀는 대답 대신 아이의 볼을 손등으로 문질렀다. 곧이야. 곧. 그 곧은 정말 언제나처럼 온다. 이웃집 아주머니가 살짝 문을 열고 감자 몇 알을 놓고 갔다. 서로 사는 게 다 그렇지 뭐. 아주머니 눈매에 깊은 골이 지워졌다. 그녀는 말없이 고개를 숙였다. 고개를 숙이고 감자를 씻고 껍질을 벗기면서 속으로 무언가가 또렷이 서는 걸 느꼈다. 나도 누군가에게 이런 감자 몇 알을 건넬 수 있는 날이 오겠지. 그런 날을 향해 살아가는 것이다. 장터는 또 다른 학교였다. 이른 새벽 마루에 물걸레를 한 번 쓸고 장바구니를 들고 나가면 장터는 벌써 소리로 가득했다. 소, 멸치, 고등어, 땡초, 다듬은 부추, 장판 냄새와 고무장화 삐쩍거리는 소리. 그녀는 직접 키운 채소를 펼쳐놓고 작은 목소리로 외쳤다. 싱싱해요. 오늘 아침마치예요. 햇살이 너른 등에 올라와 따사롭게 펼쳐질 때 그녀는 첫 손님에게 늘 조금 더 담아주었다. 그래야 다음 주에도 오는 법이다. 흥정은 일상의 춤이었다. 각시 깎일 때마다 그녀는 계산기를 품속에서 두드리지 않고도 마음속에 수치들을 재빨리 빼맞췄다. 이만큼 덜 벌면 오늘 밤 나는 고구마를 하나 덜 먹으면 된다. 그런 마음의 산수는 누구에게도 들키지 않았다. 집으로 돌아오는 길, 광주리를 반쯤 비우고도 그녀의 걸음은 가벼웠다. 아이들 얼굴이 기다리니까. 첫째는 부지런했고 둘째는 눈이 맑았으며 막내는 자주 웃었다. 성적표를 받아온 날 첫째가 문을 열고 들어오자마자 가방에서
종이를 꺼냈다. 엄마. 불었다. 그녀는 두 손을 털며 마루에 앉았다. 종이는 반짝이지 않았지만 그 위에 적힌 숫자들만은 작은 등불처럼 반짝였다. 아이는 수줍게 웃었다. 또 1등이래. 그녀는 아무 말도 하지 못했다. 말 대신 아이의 어깨를 두 손으로 감싸고 한 번, 더 한 번 눌러 안았다. 아이의 어깨뼈는 아직 얇고 믿을 수 없을 만큼 따뜻했다. 그 따뜻함이 팔꿈치 안쪽을 데웠다. 잘했어. 그 한마디에 그동안의 바느질 밤과 장터 아침과 논둑에서의 허리 통증이 모두 뒤로 물러섰다. 삶은 이런 순간을 위해 긴 길을 만든다. 아이들이 몰래 아르바이트를 시작한 건 그 다음 해였다. 둘째가 방과 후에 책상 밑에 숨겨둔 빵을 꺼내며 말했다. 엄마, 내일부터는 내가 우유 살게. 그녀는 고개를 저었다. 넌 공부해. 공부가 너를 살릴 거야. 아이는 입술을 삐죽 내밀었지만 눈빛은 반짝였다. 아이는 안다. 엄마의 괜찮아가 정말 괜찮지 않다는 걸. 그래도 아이는 약속했다. 그럼 이번 시험 끝나고 방학 되면 그땐 내가 꼭 도울게. 그녀는 그 약속을 고이 접어 가슴 안주머니에 넣었다. 약속들은 자란다. 아이가 자라는 속도로 그녀의 희망도 자라났다. 세월은 묵묵히 흘렀다. 남편의 술은 줄지 않았다. 어느 겨울 남편이 오래 앓았다. 그녀는 약봉지를 모아 오던 비닐에 깔끔히 접어넣고 물을 데워 수건을 적시고 이마와 목덜미를 닦아주었다. 이마 아래로 식은 땀이 다시 맺혔다. 미움과 연민이 번갈아 가슴을 쓸고 지나갔다. 당신은 왜 우리에게 이렇게밖에 할 수 없었나요? 마음속에서 던진 질문은 소리 없는 벽을 치고 고요 속으로 사라졌다. 그럼에도 손은 움직였다. 수건을 한 번 더 헹구고 이불을 펴고 위도 단추를 목까지 채워 주었다. 사랑이라 부르기 어려운 마음들이 모여 그래도 사람을 돌보는 손을 만들었다. 밤새 창문 너머에서 눈이 내렸다. 새벽에 눈을 뜨자 세상은 하얗게 덮여 있었다. 남편의 숨이 그 눈처럼 조용히 멀어져 있었다. 장례식 날 동네 사람들은 조용히 왔다 가고 상복의 옷자락이 차갑게 무릎을 스쳤다. 그녀는 울었다. 울음은 과거와 현재와 이름 없는 내일을 모두 끌어안고 쏟아졌다. 울음 사이로 아주 얇고 길게 안도 같은 감정이 지나갔다. 밤마다 문이 쾅 열리던 소리가 더는 오지 않으리라는 사실, 아이들 품을 더 단단히 감싸도 괜찮다는 사실, 죄책감이 목덜미를 잡아당겼다. 그녀는 자신의 눈물을 스스로 닦았다. 살아야 했다. 장례는 끝났고 삶은 계속되었다. 늘 그랬듯 아이들은 진짜 어른이 되었다. 첫째가 회사에 들어가 첫 월급 봉투를 내밀던 날 그녀의 손은 덜덜 떨렸다. 봉투는 오래된 종이의 냄새가 났다. 그녀는 그 봉투를 다시 아이의 손에 돌려주었다. 너를 위해서 엄만 괜찮아. 첫째는 봉투를 그녀의 앞치마 주머니 깊숙이 밀어 넣었다. 엄마, 오늘만은 괜찮지 않게 해줘. 둘째는 국그릇에 국을 더 떠다 놓고 막내는 부엌에서 몰래 사온 케이크를 꺼냈다. 촛불 3개가 허공에서 작게 떨었다. 누군가 소원 빌어라고 했다. 그녀는 숨을 들이마셨다가
천천히 내쉬었다. 마음 깊은 데서 오래된 문 하나가 열리는 느낌이 들었다. 이미 이루어졌어. 그녀의 소원은 아이들이었다. 아이들이 웃고 있는 지금, 소원은 현재형이었다. 노년은 어느 날 갑자기 오지 않았다. 손등 혈관이 더 푸르게 솟고 무릎이 비 오는 날이면 어김없이 신호를 보냈다. 그래도 봄이면 씨를 뿌리고 여름이면 김을 메고 가을이면 수확했다. 작은 텃밭은 그녀의 세계였다. 상추가 연두빛 손바닥을 펴면 그녀는 잘했어 하고 혼잣말을 했다. 고추가 초록에서 빨강으로 바뀌는 매일을 바라보며 그녀의 하루도 빨갛게 익어갔다. 어느 날 손주가 학교에서 그린 그림을 들고 뛰어왔다. 할머니, 할머니 그려봤어. 종이 한가운데 두꺼운 크레파스로 그려진 사람이 서 있었다. 굽은 어깨, 앞치마, 환한 입술, 그리고 양손엔 커다란 상추 2장. 그녀는 웃다가 이유도 모른 채 눈가가 젖었다. 그림 속 자신은 밝았다. 세월이 새긴 주름도 명치 밑에 남은 상처들도 그 밝음 앞에 잠시 쉬어갔다. 가끔 밤이면 그녀는 오래전에 자신에게 편지를 썼다. 18살의 나에게. 그 편지들은 대답을 바라지 않았다. 그저 기억을 다정히 쓰다듬는 일이었다. 너는 그때 참 외로웠지. 그래도 잘 견뎌냈구나. 종이 위에 적힌 문장들이 조용한 물처럼 마음을 적셨다. 그녀는 램프를 끄고 어둠 속에서 눈을 감았다. 허공을 떠다니는 옛날의 소리들, 장터의 웅성거림, 대문이 열리던 밤소리, 아이의 엄마 하는 긴 숨에 귀를 기울였다. 그 소리들은 모두 멀리 떠났다가 다시 그녀 곁으로 돌아왔다. 이제는 날카롭지 않았다. 둥글게 둥글게 달아 있었다. 추석 무렵이면 마음이 조금 더 가라앉았다. 송편 모양을 만들어 올리면 손바닥의 주름 사이로 찹쌀 가루가 하얀 흔적을 남겼다. 빈 주머니 하나, 빈 접시 하나. 그녀의 어머니가 하던 말을 떠올렸다. 비어 있는 것들은 언젠가 채워진다. 그리고 채워진 것들은 언젠가 비어진다. 삶은 그 빈틈 사이를 건너가는 법을 가르친다. 어느 해 추석, 그녀는 문득 거울 앞에 섰다. 너무 오래 들여다보지 않았던 얼굴이었다. 이마에 골, 눈가에 별빛 같은 주름, 입술에 얇은 선. 그녀는 거울에 대고 아주 작은 목소리로 말했다. 수고했어. 그 말이 그렇게 어려웠다. 그러나 입술을 지나 나온 순간 마치 꽉 묶여 있던 리본이 풀리듯 가슴 한복판이 따뜻해졌다. 어느 비 내리는 날 그녀는 오래된 상자를 하나 꺼내 덮개를 열었다. 바느질하던 바늘집, 낡은 단추, 아이들 어릴 적 단발머리 찍힌 사진 한 장, 남편이 젊던 날 들고 온 집신 한 켤레. 그녀는 하나씩 손끝에 올렸다가 다시 내려놓았다. 물건들은 그 자체로 말이 없었지만 손에 닿는 촉감이 이야기였다. 그 이야기들은 슬펐고 때로는 묵직하게 아름다웠다. 슬픔에도 모양이 있다는 걸 그녀는 늦은 나이에 알았다. 가장자리부터 둥글게 닳고 시간이 갈수록 빛이 드는 슬픔이 있다. 그게 사람을 지키기도 한다는 걸. 해질녘이 되면 그녀는 마당 끝에 앉아 하늘을 보았다. 저 멀리 논두렁 사이로 햇빛이 밀려나고 바람이 콩잎을 부드럽게 떨게 했다. 노을은 언제나 같은 자리에서 시작해 같은 자리로 사라졌다. 그러나
같은 노을은 한 번도 없었다. 오늘의 주황은 어제보다 조금 더 따뜻했고 내일의 분홍은 오늘보다 더 오래 남을지도 몰랐다. 그 색들 사이에서 그녀는 숨을 고르고 마음을 내려놓았다. 지나간다. 그래도 남는다. 지나가는 것은 고통이었고 남는 것은 운기였다. 그녀는 그 둘을 모두 품고 늙어갔다. 가끔은 문득 세상에 질문을 던지고 싶었다. 내가 여기까지 온 이유가 뭘까요? 그러면 어디선가 아이들의 웃음이 들려왔다. 손주가 달려와 무릎에 안겼고 며느리가 손수 만든 김치를 건넸다. 첫째가 전화로 말했다. 엄마, 내일 들를게. 둘째가 보탰다. 엄마, 이번 주말엔 산책 가자. 멀리서 막내의 문자 한 줄이 도착했다. 엄마, 나 괜찮아. 엄마도 잘 있지? 그녀는 그 모든 대답을 두 손으로 조심스럽게 받았다. 이유는 늘 사람에게서 왔다. 그녀가 누구의 엄마였고 누구의 이웃이었으며 누구의 손을 잡고 건너온 사람이라는 사실, 그 사실 한 장이 겨울에도 그녀를 덮어주었다. 밤이 깊을수록 그녀의 눈빛은 젖어나갔다. 슬픔만이 아니라 고마움 때문이었다. 수없이 꺾일 수 있었던 날들 사이에서도 꺼지지 않았던 작은 심지 하나. 누군가가 아니면 스스로가 붙들었던 심지. 그 불빛이 그녀를 여기까지 데려왔다. 그러니 이제 남은 생은 천천히, 더 천천히 걸어도 좋았다. 빠르게 사라지는 것들에 애써 손을 흔들 필요도 없었다. 느리게 익는 것들, 고추의 붉음, 상추의 쌉쌀함, 노을의 마지막 은빛만으로도 하루는 벅찼다. 그녀는 알고 있었다. 사람은 누구나 자기만의 밤을 지난다는 것을. 어떤 밤은 문이 콱 열리는 소리로 시작하고 어떤 밤은 우물과 얼음이 깨지는 소리로 끝난다는 것을. 그러나 모든 밤은 끝이 나고 모든 새벽은 어김없이 온다는 것을. 그 사실 하나가 그녀의 등에 조용히 손을 얹었다. 괜찮아. 여기까지 왔잖아. 어느 날 먼지를 털어낸 노트의 첫 장에 그녀는 한 문장을 적었다. 나는 잘 살아냈다. 그 뒤에 작은 점을 하나 찍고 또 하나 찍었다. 마침표가 두 개가 되는 건 규칙에 맞지 않을지 몰랐다. 그래도 그녀는 그렇게 했다. 살아낸 날들이 많았으니까. 마침표를 하나 더 찍을 자격이 있다고 자신에게만큼은 허락해 주고 싶었다. 창밖에서 바람이 불었다. 대문 위로 석양이 낮게 걸렸다. 그녀는 천천히 자리에서 일어나 부엌으로 향했다. 된장국을 데우고 간을 보고 상추를 한 장 뜯어 물에 헹구었다. 그 맛은 언제나 같았고 그래서 늘 달랐다. 첫 숟가락을 입에 넣으며 그녀는 웃었다. 멀리서 손주 웃음소리가 골목을 타고 넘어왔다. 내일이면 아이들이 온다. 그녀는 작은 접시에 김치를 덜어 식탁 가운데 놓았다. 그리고 문득 아주 오래된 기억을 꺼내어 조용히 쓰다듬었다. 엄마는 괜찮아, 너희만 잘 먹으면 돼. 그 말이 더는 슬프지 않다는 걸 이제야 완전히 알았다. 그 말 안에는 사랑이 있었고 사랑은 끝내 그녀를 지켜냈다. 밤이 다시 찾아왔다. 램프를 켜고 바늘집을 닫고 창문을 잠갔다. 바람이 살짝 틈을 두드렸다가 물러났다. 그녀는 침대에 누워 천장을 보았다. 마음속 어디선가
수많은 얼굴들이 스쳐 지나갔다. 어머니, 이웃 아주머니, 장터의 할아버지, 병원 의사, 그리고 어릴 적 그녀 자신 모두가 한 장의 사진처럼 선명했다. 그녀는 속으로 그들에게 인사를 했다. 고맙습니다. 그러고는 눈을 감았다. 아주 오래 걸었던 길 위에 길게 누워 가볍게 숨을 들이쉬고 내쉬었다. 창밖에서 멀리서 닭이 한 번 울었다. 새벽은 늘 그 울음에서 시작되곤 했다. 이야기는 여기서도 계속된다. 내일의 물지개, 모판, 장터, 상추, 웃음 그리고 작은 점 하나. 살아간다는 건 그 점들을 이어 선을 만드는 일이라는 걸 그녀는 안다. 점과 점 사이에는 늘 빈칸이 있지만 그 빈칸을 건너는 법을 평생에 걸쳐 배웠다. 건너는 동안 그녀는 수없이 약해졌고 수없이 강해졌다. 그러니 이제 남은 건 간단하다. 노을을 보며 앉아 오늘도 내일도 천천히 점 하나 그리고 또 하나. 그녀는 마지막으로 속삭였다. 누구에게도 들리지 않게 그러나 우주가 알아들을 만큼 선명하게 나는 잘 살아냈다. 그리고 지금도 살아가는 중이다.